재채기, 기침 시 생기는 허리 통증. 기침을 하면 복압으로 디스크의 압력이 올라갑니다. 디스크 압력 상승 또는 기침을 하며 생긴 반동으로 인해 허리 디스크가 있는 사람 없는 사람 불문하고 허리 통증이 생길 수 있는데요. 어느 정도의 통증은 자연스러운 현상이지만 기침을 하다가 평소와는 다른 통증이 느껴지거나 삐끗하여 심하게 뜨끔한 느낌이 난다면 병원에 가보는 게 좋습니다. 여러분은 기침을 할 때 어떤 자세로 기침을 하시나요? 뒷짐을 지거나 허리를 손으로 받치고 하거나 그게 어렵다면 벽을 짚고 재채기를 하는 게 도움이 됩니다. 허리 디스크는 일시적인 현상이겠거니 하며 넘기게 되면 추후에 심한 통증으로 더 고생할 수 있어서 가볍게 볼 질병이 아닙니다. 허리 통증 자체가 허리 디스크의 신호일 수도 있지만 때론 엉덩이나 다리 저림이 동반되니 이 증상이 있으신 분들은 얼른 병원을 찾아가 보시길 바랍니다. 재채기! 재채기!